ఫాల్స్కి అయితే వచ్చాం. పెద్ద కట్ అయితే జరిగింది. ఇది ఫుల్ టు ప్లాన్ అయితే చెప్తాను మొత్తం ఈ వీడియోస్ అయిపోయాక. ఇక్కడ రివర్ రాఫ్టింగ్ అండ్ వాటర్ జిప్ లైన్ అయితే ఉంది. సో రివర్ రాఫ్టింగ్ అయితే వెళ్ళిపోదాం మనం. Hip hip! Hip hip! Out the Josh! Yes sir! Out the Josh! Hip hip! Hip hip! What's your name man? Sunita. Sridhar. Simon, Uma. Gautam, Sushma. Sahana. Okay, say hi. Hi. Okay, chalo forward karo. సో ఇక్కడైతే ఇన్స్ట్రక్షన్స్ అయితే చెప్తున్నారు. ఫార్వర్డ్ బ్యాక్వర్డ్ ఇదంతా. ఇక్కడ పెద్ద ఫ్లో అయితే లేదు. మనం ఫ్లో దగ్గరికి అయితే ఇట్లా గ్రో చేసుకుంటూ అయితే వెళ్తాం. ఫ్లో వీడియో కూడా కవర్ చేశారు. ఇది గోప్రో వీడియోస్. దీనికి అరౌండ్ 200 per person అయితే ఛార్జ్ చేస్తారు. आगे वेट पूरा आगे डालना है मैडम. సో ఇది కదా చూద్దాం నెక్స్ట్ ఏమవుతారు. ఇది రివర్ రాఫ్టింగ్ 800 per person అయితే ఉంది. రివర్ రాఫ్టింగ్ ప్లస్ జిప్ లైన్ ప్లస్ రౌండ్ అన్ని కలిపి. चलो स्टॉप. टी ग्रिप पर प्रॉपर्ली होल्ड करना है. Stop. Pedal stop. అయితే వెళ్దాం. Say hi back side. Say hi. Let him see this. The front side. Okay. Camera and pose karo. Stop. Stop. Pedal stop. Hold the rope and get down. Hold the rope and get down. Get down. Get down. Get down. రాఫ్టింగ్ ఎక్స్పీరియన్స్ అయితే సూపర్ అయితే ఉంది. Get back. Get back. మళ్ళీ సెకండ్ టైం అయితే వెళ్తాం. మళ్ళీ బ్యాక్ అయితే రోల్ చేసేసి మళ్ళీ ఫ్లోలోకి అయితే వెళ్తాం. సో మళ్ళీ టాప్ మరి ఫార్వర్డ్ ಮಾಡಿ. టైడ్కి వెళ్ళి మళ్ళీ లో టైడ్కి అయితే వస్తాం. सर राइट साइड. इतनी ताकत मत लगाओ. Stop. Stop. उतनी ताकत मत लगाओ आप अकेले. चलो नॉर्मल फॉरवर्ड करो. चलो स्टॉप. स्टॉप. फॉरवर्ड. फॉरवर्ड फास्ट. फॉरवर्ड फास्ट. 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 फॉरवर्ड फास्ट. Okay team, get down, get down, get down, get down. Get back, get back. चलो फिर बैक पेडल बैक. भाग भाग भाग. సో మొత్తం వెనకాల అయితే ఇన్స్ట్రక్టర్ అయితే ఉంటారు. హెల్మెట్ పైన గోప్రో అయితే ఉంటుంది. इधर ने आगे आगे. సేఫ్. हेलो అంటే ఎక్కడ పడము. లైఫ్ జాకెట్ फर्स्ट ऑन लेफ्ट साइड सर. సో ఇది కదా. हेलो. లైఫ్ జాకెట్ కూడా ఎక్స్ట్రా పే చేయక్కర్లేదు. ఇంక్లూడ్ 800 లోనే అయితే ఉంటుంది. तो वाटर में जाएंगे ना आगे तभी फास्ट करना है. अभी नॉर्मली करो. चलो फॉरवर्ड. లేదు ఏమీ లేదు. క్యాష్ పే చేయలేదు. 1 सेकंड से हाय कैमरा. ఉన్న క్యాష్ అంతా ఊడి చెక్ చేస్తే అప్పుడు మనకి ఎంట్రన్స్ ఈ ప్యాకేజ్. चलो फॉरवर्ड. ಎಲ್ಲ ಟಪ್ಪಲ್ ಆಗುತ್ತೆ ಬೋಟ್. మేడం సరిగా కూర్చోండి ఫ్రంట్ లో. అంటే ఆ ఆప్షన్ అయితే లేదు. నేనైతే ట్రై చేశాను ముందే బుక్ చేసుకోవడానికి. బట్ ఆప్షన్ లేదు. వాటర్ ఫ్లో బట్టి రివర్ రాఫ్టింగ్ యాక్టివిటీ అయితే ఉంటుంది. మిగతా యాక్టివిటీస్ అయితే ఉంటాయి బట్ రివర్ రాఫ్టింగ్ అనేది వాటర్ ఫ్లో బట్టే ఉంటుంది. సో దాంట్లో 3:30 అయిపోయింది. అది పెద్ద ఇక్కడ కొండ మీద నుంచి అయితే ఫొటోస్ అయితే తీసుకెళ్తుంది. ఆ ఫొటోస్ కూడా మనకి ఇస్తారు ఇంక్లూడెడ్. సో మనమైతే రివర్ రాఫ్టింగ్ అయితే దాదాపు అయితే అయిపోయింది. సో లాస్ట్కి అయితే వచ్చేస్తున్నాం ఎండ్కి. ఇక్కడ నుంచి వీళ్ళు బోట్ అయితే క్యారీ చేసుకుని ట్యాక్సీలు అయితే తీసుకెళ్ళి మళ్ళీ స్టార్టింగ్ పాయింట్ వదిలేస్తారు. మనం అక్కడ కార్ అయితే పార్క్ చేసాం.
సో ఇండియా వీడియోస్ ఎందుకు లేట్ అయ్యాయి అంటే మెక్సికో అయ్యేసరికి ఇప్పుడు అవుతుంది. సో ఇది వచ్చి నేను డిసెంబర్ 26th అనుకుంటా, 26 or 27 2022లో రికార్డ్ చేశాను. దాదాపు 1.5 year అయితే అయిపోయింది. సో ఇట్లా బోట్ని రోడ్ చేసేసి వాళ్ళు తీసుకొచ్చేసారు. మళ్ళీ బోట్ని మన ట్యాక్సీ పైన క్యారీ చేసుకుని వాళ్ళు అయితే స్టార్టింగ్ పాయింట్కి అయితే. సో ఇక్కడ మనం లైఫ్ జాకెట్ అన్ని తీసేసి వెళ్ళిపోవచ్చు. ಮಾಡಿ ಫಾರ್ವರ್ಡ್ ಮಾಡಿ ಎಲ್ಲರೂ ಫಾರ್ವರ್ಡ್ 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 ಮಾಡಿ ಫಾಸ್ಟ್. ಎಲ್ಲೋಗೋದು ಮುಂದೆ ಹೋಗ್ತಾ ಇಲ್ಲ, ಮಾಡಿ ಫಾಸ್ಟ್, ಜೋರು ಮಾಡಬೇಕು. సో అది వద్దు దగ్గర తీసుకెళ్ళడానికి, ఆ స్టెప్స్ దగ్గర తీసుకెళ్ళడానికి అయితే వాళ్ళైతే రో అయితే చేస్తున్నారు. ఓకే స్టాప్. సో ఇది వాడు ఇచ్చిన వీడియో గోప్రో నుంచి, నేను నా ఫోన్ నుంచి తీసాను. బట్ వాటర్ కవర్ చేసి బట్ అంత క్లారిటీ అయితే రాదు. సో లాస్ట్కి అయితే స్టెప్స్ దగ్గరికి అయితే రీచ్ అయిపోయాం. సో అందరూ దిగేసి ఆ రోస్ అన్నీ అక్కడ పెట్టేసి పైకి అయితే వచ్చేసి ఒక గ్రూప్ ఫోటో అయితే దిగాను. సో ఎక్స్పీరియన్స్ అయితే బాగుంది. చేయాలి. ఓన్లీ ఇండియాలో డాండెలీలో ఉంది, రిషికేశ్లో ఉంది. రిషికేశ్లో మొత్తం బియాస్ నది ఉంటుంది కదా, సో దాని మీద అయితే చేయాలి. ఇది కొంచెం డేంజరస్. దానికన్నా ఇక్కడ కొంచెం సేఫ్టీ ప్రికాషన్స్ దగ్గరలో ఉంది మనకి. మనం రిషికేశ్ ఎప్పుడు వెళ్తామో తెలియదు. రిషికేశ్లో బంగీ జంప్ కూడా ఉంటుంది. సో బంగీ జంప్ వీడియో అయినా చూడకపోతే నా గోవా ప్లేలిస్ట్లో అయితే ఉంటుంది. సో ఇది దాండేలి కర్ణాటక. సో ఇది కట్ట మనం ప్లాన్ అయితే చేసుకుందాం. ఇక్కడైతే దిగిపోయి నా ఫోన్ వీడియో అయితే పెడతాను. ఈ వీడియో అయితే సో ఇది కట్ట. ఇక్కడ చాలా చాలా రివర్ రాఫ్టింగ్ టీమ్స్ అయితే ఉంటాయి, డిఫరెంట్ అందరూ మొత్తం బల్క్ ప్యాకేజ్ అయితే ఉంటుంది. సో ఈ రివర్ రాఫ్టింగ్ గోప్రో వీడియో మొత్తం అంతా అంటే చాలా ఎక్కువ తీసాడు. ఫస్ట్లో కూడా బాగానే వచ్చాయి, అంటే ఫ్లో అయింది అది ఇది పెద్ద కథ. సో ఇది కథ. ఇదంతా తీసుకొని బోట్ని అయితే ఇప్పుడు పైకి అయితే లేపుతాడు. ఈ రోస్ ఇవన్నీ అక్కడ మనకి టాటా సుమో లాంటి ఆ టాటా సుమోలో సో ఈ బోట్ని కూడా పైకి లాగేసి దానిపైన పెట్టేస్తారు. పెట్టేసి మనం స్టార్టింగ్ పాయింట్కి అయితే వెళ్ళిపోదాం. ऑटो हर्रा भी खींच रहा थी सर, आप ऊपर जाइए सर, आप इधर होल्ड करिए, ब्लैक हैंडल. एक्सपीरियंस అయితే బాగుంది. थोड़ा ऊपर లైఫ్ టైంలో వన్స్ అయినా ట్రై చేయాలి. ब्लैक हैंडल पीछे, ఇక్కడ బోట్ అట్లా లాగేసి चलो ऊपर उठाइए मैडम, आज छोड़ दो, आप पीछे जाइए सर, आप चलो ऊपर. ఫోన్ పరిస్థితి ఫోన్ వాటర్ కవర్ అయితే ఉంది. సో బోట్ని అట్లా పైకి లాగేసి దానిపైన कहाँ लोड करना है, ఇక్కడ చిన్న వ్యాన్ ఉంది కదా, ఆ వ్యాన్ పైన పెట్టాలి. ఇలా స్టిక్స్ అన్ని కలెక్ట్ చేసేసి మొత్తం పడకుండా అయితే సెటిల్ చేసేస్తారు. ఇక్కడ కొన్ని ఫొటోస్ అయితే తీశారు వాడు గోప్రో నుంచి. స్టిక్ పట్టుకుంది ఆ వాటర్ ఫ్లోలో. మళ్ళీ ఇక్కడ ఫ్రంట్లో ఒక కొండపైన ఒకడు కూర్చుంటాడు, అక్కడ జస్ట్ కట్ చేశాడు నా ఫేస్ని, రివర్ రాఫ్టింగ్ది. సో ఇది కథ. డాండెలి కూడా బాగుంది. సో ఇది నా ఫోన్ నుంచి అయితే రికార్డ్ చేసింది. పెద్ద క్లారిటీ అయితే లేదు. వాడి ఇన్స్ట్రక్షన్స్ అయితే చెప్తున్నాడు, ఎలా పట్టుకోవాలి, స్టిక్ మధ్యలో పట్టుకోవాలి, లాస్ట్కి పట్టుకోవాలి, అలా ఎలా కూర్చోవాలి, ఎడ్జ్ కూర్చోవాలా, ముందు కూర్చోవాలా. రివర్ అయితే బాగుంది, సూపర్ అయితే ఉంది. ఆ రివర్ పేరు ఇలా ఉంది. బట్ ఈ వీడియో అయితే బాగా రాలేదు, కానీ కొన్ని వ్యూస్ అయితే బాగానే వచ్చింది. ఆ రివర్ లేక్ వ్యూ
నువ్వు పట్టుకో లైఫ్ జాకెట్ పట్టుకో సరేనా ఏమని కట్ అయిపోతుంది. పడాలనేగా ఇక్కడ దాకా జిప్ లైన్. సో వాడు హిందీలో చెప్తుంటే మనం ట్రాన్స్లేట్ అయితే చేస్తున్నాం ఎలా చేయాలి అనేది. ఇట్స్ టైమ్ ఫర్ బ్లాక్. స్టాప్. సో ఇది మొత్తం 7 మెంబర్స్ అయితే చేస్తున్నారు. 7 మెంబర్స్లో 6 మెంబర్స్ లో చేస్తారు, 1 మెంబర్ కింద కూర్చోవచ్చు. సో ఒకరైతే కింద కూర్చున్నారు, వాళ్ళైతే రోజు చేస్తారు. సో ఇది కథ చూద్దాం నెక్స్ట్ ఏమవుతుందో. పెద్ద క్లారిటీ అయితే రాలేదు, వాడు తీసిన గోపులోనే. సో మీకు ఈ వీడియో అయితే కొంచెం కనెక్ట్ చేసే పెడతాం. చాలా తక్కువ వ్యూస్ ఎక్కడెక్కడైతే వచ్చాయి మొత్తం పోతే అది వచ్చింది. మన దగ్గర గోపుగా వస్తే కొంచెం తీయచ్చు, బట్ మొబైల్ అయితే అది కథ. లాస్ట్కి మనం రివర్ రాఫ్టింగ్ అయితే కంప్లీట్ అయితే చేద్దాం. ప్రజెంట్ అనే ఉంది వ్యూ అయితే. ఇక్కడ జిప్ లైన్ అయితే ఉంది. జిప్ లైన్ అయితే కట్ చేసా. సో జిప్ లైన్ ఎక్స్పీరియన్స్ కూడా బాగుంది, నీట్గా. మొత్తం వాటర్లోకి అయితే పడతాం. వాడు ఇన్స్ట్రక్షన్స్ అయితే చెప్తున్నాడు ఎలా పట్టుకోవాలి ఏంటి కథ అని. సో మన ఫేవరెట్ టీషర్ట్ NIT టీషర్ట్ వేసుకుని అయితే ఉన్నాం. వాడు ఫోటోకి ఫోజ్ అయితే ఇవ్వమన్నాడు. సో అలా జిప్ లైన్లో అలా వాటర్లోకి వెళ్ళిపోతాం. మ్యాక్సిమం కట్ అయిపోయింది, బట్ ఇట్స్ ఫైన్. అలా వాటర్లోకి స్పిల్ అయ్యాక వాడు బోట్లో కలెక్ట్ చేసుకుంటాడు. ఆ బోట్లోకి అయితే వచ్చేసి మనం మళ్ళీ రో చేసుకుంటూ వచ్చేయచ్చు, స్విమ్ కూడా చేయొచ్చు. ప్రజెంట్ అయితే గ్రీన్ మిస్ట్ హోటల్కి అయితే వచ్చాము, రిసార్ట్ ఇది. నా కార్ అయితే ఇక్కడైతే పార్క్ చేశాను. చూడొచ్చు మొత్తం లైటింగ్ విత్ డిన్నర్. ఇది నాకు వచ్చి పర్ పర్సన్ వీళ్ళు ఛార్జ్ చేసేది అకామిడేషన్ ప్లస్ లంచ్ డిన్నర్ దాన్ని ఏమంటారు బ్రేక్ఫాస్ట్ కలిపి అరౌండ్ 1500 అయితే ఛార్జ్ చేస్తున్నారు. నేనైతే లంచ్ చేయలేదు, లంచ్ స్కిప్ మన వాటర్ యాక్టివిటీస్కి. సో ప్రజెంట్ నేనైతే చేసింది డిన్నర్. బ్రేక్ఫాస్ట్ కూడా ఇడ్లీ అంట, సో బయట తినేస్తాం బెటర్. 100 అయితే తగ్గింది. సో టోటల్ నాకైతే 750 అయితే పడ్డది, 850 సారీ. ఇలా కాటేజెస్ అయితే ఉంటాయి పక్కన, క్యాంప్ ఫైర్, బాన్ ఫైర్ ఇవన్నీ ఉంటాయి. స్వింగ్. ఇది రూమ్ వ్యూ. 2 బెడ్స్ అయితే ఇచ్చారు. సింగిల్ బెడ్, ఇక్కడ సింగిల్ బెడ్, అక్కడ డబల్ బెడ్. ఇక్కడ వాష్ బేసిన్, వాష్ రూమ్ అయితే ఇచ్చారు. మొత్తం ఫారెస్ట్ ఇది మా రిసార్ట్ ఇది వాష్ రూమ్. సో ఇది లైటింగ్ వే, అటు సైడ్ ఇటు సైడ్. ఎక్కువ తెలుగు వాళ్ళు అయితే ఉన్నాము ఇక్కడ. సో మనమైతే ఇప్పుడు డిన్నర్కి అయితే వచ్చేద్దాం. చికెన్, జీరా రైస్, చపాతీ, పరోటా, సమ్ వెజ్ కర్రీ. ప్రజెంట్ అయితే రెడీ అయితే అయిపోయాను. దండేలి నుంచి స్టార్ట్ అయితే దూద్సాగర్కి అయితే రీచ్ అవుతాను. నా రిసార్ట్ అయితే చూపిస్తాను. ప్రజెంట్ ఇలా 10 స్టేస్ అయితే ఉన్నాయి కూర్చోటానికి. ఇక్కడ బాన్ ఫైర్ అయితే పెడతారు నైట్. సైక్లింగ్ అయితే ఉంది. మన రూమ్ పక్కన క్యారమ్స్ అయితే ఉన్నాయి. అండ్ ఆర్చరీ టైప్ కూడా ఉంది, డాట్స్ ఆర్చరీ ప్లే యాక్టివిటీ టైప్. క్యారమ్ బోర్డ్స్ ఇవన్నీ మామూలు ఇండోర్ గేమ్స్ లాగా కూడా ఉన్నాయి. ఎర్లీ మార్నింగ్ సన్ రైజ్. సో మనం లైట్గా అయితే సైక్లింగ్ అయితే ట్రై చేసాం వెళ్ళే ముందు. సో ఇది కథ. నెక్స్ట్ దూద్సాగర్ వీడియో అయితే వస్తుంది, మేబీ చూడండి. వీడియో నెక్స్ట్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సో ఇంకా కంటిన్యూస్గా ఇండియా వీడియోస్ అయితే వస్తాయి. మధ్యలో బ్రేక్స్ వస్తే మెక్సికో వీడియోస్ అయితే పెడతాను.
సో ఇది కథ. అందరికీ బై బై. థ్యాంక్స్ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో కలుద్దాం.